นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีลัง โลเก อนุตตโร ติ เอาโอกาสต่อไปเป็นการฟังเทศน์ ฟังธรรมจักระยะหนึ่ง เพื่อให้เกิดบุญเกิดกุศล เนื่องในงานปฏิบัติธรรมเฮานี่ล่ะ ปฏิบัติธรรม ก็บ่ค่อยได้จัดอิหยังหลายดอก แมวกับพ่อแมวบัดนี้ โอ้ เพื่อว่าเป็นการประพฤติศีลประพฤติธรรมนี่ เพื่อให้เกิดบุญเกิดกุศล ที่เฮาได้จัดปฏิบัติธรรม ปฏิบัติธรรมก็คือมาฝึกเจ้าของ มาฝึกจิตฝึกใจ ฝึกเจ้าของ ขัดเกลากิเลสตัณหา เอาศีลขัดบ้าง เอาธรรมขัดบ้าง เพิ่นจั่งว่าปฏิบัติธรรม ใจเฮามันบ่ทันเป็นธรรมนะ ใจบ่ทันเป็นธรรม ใจยังโลภ ใจยังโกรธ ใจยังหลง ใจยังมีความอยากหลายจั่งซี้ล่ะ เฮาก็เลยมาปฏิบัติธรรมบัดนี้ มา เว้าภาษาเรียกว่ามาลดความอยากลง เอาศีลนี่ล่ะมาลด เอาธรรมนี่ล่ะมาลดลง ลดก็คือเฮาบ่เฮ็ดนำใจของเฮาบัดนี้ บ่เฮ็ดนำความอยาก มาเฮ็ดนำศีล มาเฮ็ดนำธรรม ถึงสิเมื่อยก็ตามเด้ เมื่อยอยู่ แต่ว่ามันหั้งเกิดความบริสุทธิ์ขึ้นมา อิหยังคือกัน สิได้มาง่ายๆ บ่ได้ดอก ความสุขสิได้มาง่ายๆ นั่น มันบ่มี นอกจากความสุขจอมปลอม อันเนี้ย ความสุขจอมปลอมคือเฮ็ดผิดศีลผิดธรรมนะ มันได้ง่ายอยู่ แต่ว่ามันหั้งทุกข์มาทีหลัง คือกันกับเฮาอยากหยังก็ไปเฮ็ดนำมัน อยากกินข้าวกินน้ำ อยากกินเหล้ากินเบียร์ ก็ไปเฮ็ดนำมัน มันก็สุขแต่ชั่วกินอยู่หั่น เดี๋ยวก็ทุกข์หลายกว่าเก่า ทีนี้หรือเฮากิน ทีนี้เฮามาบัดนี้ มาอดมากั้นจั่งซี้แหล้ว มากินข้าวเทื่อเดียว มาประพฤติอยู่ในความสงบ พระพุทธเจ้าเพิ่นว่าบุคคลใดน้อประพฤติศีลประพฤติธรรม ชั่วมื้อหนึ่งคืนหนึ่งยังดีกว่าบุคคลบ่ประพฤติศีลประพฤติธรรม มีอายุอยู่ 100 ปี เพิ่นว่า สิมีประโยชน์อะไร เพิ่นว่า โย จะ วัสสตัง ทุสสีโล อัสสมะหิโต เอกาหัง สีลวันตัสสะ ชายิโน เพิ่นว่า บุคคลใดน้อ เพิ่นว่าไม่มีศีล เป็นคนทุศีล มีอายุอยู่ 100 ปี แต่บุคคลนะมีศีลอยู่ชั่วเวลาคือวันหนึ่งคืนหนึ่งยังประเสริฐกว่า เพิ่นว่า เพราะจะทำให้บุคคลนั้นได้ไปเกิดความสุข หรือเขาตายไปเขาย่อมไปสู่สุคติ แม้แต่เขามีชีวิตอยู่เขาก็ไม่ได้กินแหนงแคลงใจ เอาแม่ออกมาประพฤติธรรมมื้อนี้ พ่อเฮานี่ก็เพื่อว่าสิให้ได้บุญล่ะ เขาเกิดที่ 100 ปี เขาหังบ่ได้ประพฤติธรรมนี่ โอ้ย ตายไปเขาก็ไปตกนรก เฮามาปฏิบัติธรรม 4 คืน 4 มื้อ 4 คืน หรือสิต่อไปอีก 10 คืนก็ได้ ข้อยสิพาเฮ็ด คันใจนะ ของยันแต่มื้อสิเมือ ข้อยยันแต่ห่อของตั้งแต่ไก่บ่ทันขันพุ้นแหล้ว กูโกด กูโกด เพิ่นว่าบ่ อันละ บัดนี้มาปฏิบัติธรรมในหนึ่งก็มีศีลแม่ออกเด้อ ศีลแปดของเฮานั่นนะ หนึ่ง เฮามาตั้งเจตนาดีๆ เพิ่นจึงว่า เจตนาหัง สีลัง วัฏามิ เพิ่นว่า เจตนานั่นแหละเป็นตัวศีล เพิ่นว่า เจตนาซื่อๆ ก็ได้บุญเด้ ตัวศีลเนี่ยมันบ่แม่นว่ามันสิเป็นตัวจั่งใด อยู่ที่เจตนาคน เจตนาเว้นจากการฆ่าสัตว์ ว่าซั่นว่า อันนี้แม่ออกมานี่ตั้งใจเว้นจากการฆ่าสัตว์นี่ เอา อย่าไปฆ่าสัตว์แล้ว มื้อนี้เฮาสิสำรวม สำรวมกาย สำรวมวาจา สำรวมใจของเฮาเนาะ เฮามาจำศีล เฮาสิเป็นคนมีเมตตาอารี สิบ่ฆ่าสัตว์ตัดชีวิต คันเฮาตั้งเจตนาจั่งซี้ บาดนี้ ซื่อๆ นี่ล่ะ ใจมันก็เลยสูงขึ้นมา เฮาอยู่บ้าน เฮาอาจสิบ่ฆ่าก็ได้ แต่ว่ามันบ่ได้โอกาสจั่งซี้นะ ก็เลยอยู่ไป ได้โอกาสมื้อใดมันก็ฆ่าสัตว์มื้อนั้น ซั่นนะ คันเฮามีเจตนาบ่กล้าฆ่าแม้แต่ยุงจั่งซี้นะ แม้แต่ยุง แม้แต่มดจั่งซี้นะ นอกจากมันสิหลง นิสัยเก่ามันติดมา ว่าแต่ยุงมาจับมัน คิดนำบ่ทันก็มีอยู่เด้ มันเคยนะ เฮาปัดก่อนติ ฆ่ายุงเล่นก็น่า ให้บอกมากินกู เพิ่นว่า กินมันก็บ่เฮ็ดให้ตายดอก แต่ว่ามัน เฮาเอามันตายนั่นตินะ บ่แม่นเฮ็ดให้เจ็บซื่อๆ เด้ คันเฮาเฮ็ดมันคืน คือจั่งตอกใส่กับร่าง อันนี้ไปเรื่อยเด้อ ก็มันตายโลดหั้นนะ คันว่าสิแก้แค้น มันก็เฮ็ดให้มันพอเจ็บๆ จั่งซี้ก็บ่แม่นเด้ เฮา มันเอาเลยไปหั่นอีกเด้ เอาเจ้าเขาจนตาย เพิ่นก็ว่าเพิ่นถืกซี้นะ เฮ็ดได้อยู่ แต่ว่าใจมันหังบ่ดีนะ เพิ่นจั่งว่าเจตนา นี่ล่ะ เจตนาเว้นจากการฆ่าสัตว์เนาะ เฮามาปฏิบัติน่ะเด้อ เบิ่งนั่นอยู่ในป่านี่ อย่าไป มีเจตนาดีๆ แม่ออก อย่าสิไปฆ่าสัตว์ ตัวน้อยตัวใหญ่ก็ตาม โดยเฉพาะแล้วยุงเด้อพี่น้อง ไล่เอา เฮ็ดให้ใจเฮามันบริสุทธิ์เบิ่งจักคืนนะ กูสิบ่ฆ่าสัตว์ ว่าซั่น ผู้ใดฆ่าสัตว์นั่น เพิ่นว่าอายุมันสั้น เพิ่นว่า อายุเฮานี่สิ หนึ่ง ผู้ใดฆ่าสัตว์นี่ ใจมันสิหยาบ เพิ่นว่า ใจมันสิเกิดโทสะไว ใจก็โกรธไว เพิ่นว่า คนบ่มีศีลตัวนี้สิโกรธไวเด้ อยู่บ้านอยู่เฮือนบ่เคยเมตตาอารี มันเกี่ยวกับคนนำบัดนี้ บ่ได้ฆ่าคน แต่ว่าจะฮ้ายให้คนบัดนี้ อยู่นำกันก็ผิดแต่กันเด้ มันเป็นหยังจะเป็นกัน เพราะว่ามันบ่เคยเจตนาเว้นจากการฆ่าสัตว์นะ มันก็เลยเป็นเชื้อความโกรธเกิดขึ้นมา บ่เห็นบ่ผู้ใดก็ตามเป็นคนฆ่าสัตว์ตัดชีวิต ใจสิโหดเหี้ยม คือหยังนี่ตัว ใจเพิ่นนั่นบ่มีอันนั้นเด้ เนี่ย ฮ้อนใหญ่ฮ้อนเด้อพี่น้อง ใจมันน่ะมันบ่มีเมตตาอารี มันก็เลยเกิดทุกข์ขึ้นมานะ เอา เฮานี่ก็เอาดีๆ ล่ะพี่น้องเอ้ย มาจำศีลนั่น เนี่ย นอนไปก็พุทโธ พุทโธ ให้ใจเฮามันดี หลีกอีกมอม มันหอน หลีกค่อยๆ อย่าให้มิงๆ เอา อย่าใบมันอีกเด้ มิงจั่งใบ เนี่ย เอาเฮ็ดดีๆ เครื่องก็ล้วนเด้ บาดนี้เฮาก็ได้มาเจตนาเว้นจากการฆ่าสัตว์นี่ ใจเฮามันสิดีบาด เฮาสิแผ่เมตตาแก่สรรพสัตว์ทั้งหลาย เฮาสิบ่โกรธบ่เกลียดให้ ความโกรธของเฮาก็ลดลงบาดนี้ อานิสงส์มันอยู่สบายนะ คนบ่คิดว่าสิฆ่าตัดชีวิตนี่ ใจมันดีแท้เด้ มันบ่อยาก ใจมันดี มันบ่ซังผู้ใด คันเฮาจะฮ้ายขึ้นมา เฮามันจะฆ่านั่นตั๊ว อยากฆ่าสัตว์ตัดชีวิต ฆ่ากันตีกันหมู่นั่นแหล้ว มันลามไปพุ้นเบิดเลย เอาแม่ออกมาจำศีลเอาดีๆ เด้อพี่น้องเอ้ย อยู่ป่าหั่นล่ะ อยู่ป่ายางนั่น เพราะย่างไป อยู่ไกลๆ กันก็ได้ ที่มันกว้าง มาจักพันก็บ่ย้าน สถานที่นั่น ซุมผู้ชายก็อยู่ทางพี้ เพราะว่าฮ้อน บัดว่าป่ายางบ่ทันฮ่ม ว่าซั่นว่า ย้านแม่ออกลื่นบาดนี้ แม่ออกงามสบายแม่ เพราะว่าฮ่มดี เพราะว่าผู้ชายมันจิตหยาบ เอาที่บักแดดๆ นั่น ผู้ชายเฮามันอดทนสูง จั่งได้บุญหลาย แม่ออกเขาเป็นผู้ย่าผู้หญิง เขาได้ฮ่มๆ เฮามันเอาแดดๆ บ่แดดแฮงปานใดดอก กลางคืนก็ม่วนเนาะ ยังม่วนอยู่ ผู้เฒ่าก็ได้ ผู้เฒ่าซุมผู้ชาย ซี้เสียปลาหกๆ บ่ให้นะ ข้อยว่า ม่วนแล้ว มามื้อเดียวก็มีเรื่องแล้ว จักสิครบสี่หรือบ่บุนี่ ครบสี่มื้อหรือบ่บุนี่ เอา บ่ฆ่าสัตว์ดีเด้อ ใจมันดีเด้ ใจมันดี นี่ศีลข้อที่ 1 เด้อ ข้อที่ 2 บาดนี้ โอ้ เฮาสิมีเจตนา นั่นล่ะ เพิ่นว่าเจตนาสิบ่ลัก บ่คิดโลภนะ บ่คิดโลภอยากได้ของผู้อื่น อย่างเฮามาจั่งซี้ มาละความโลภนำแม่ออก นะ มาละความโลภจั่งใด แม้แต่ข้าวก็มากินเทื่อเดียวบาดนี้ มันเป็นคนโลภมาก โลภา มันอยากนั่นอยากนี่ อยากบ่แล้วบ่เลิศ ความอยากนี่ก็จิแม่นมันหลาย คันมันได้อิหยังตามความอยากมันนั่นนะ บ่มีหม่องไว้ดอก ทรัพย์สินเงินทองมันบ่มีหม่องไว้ดอก ผู้เดียวนั่นล่ะมันสิบ่มีหม่องไว้ เพราะว่ามันความอยากมันหลาย อยากได้เบิดคู่แนว จั่งว่าพระพุทธเจ้าเพิ่นว่า ความอยากแต่ละคนนั้นเนาะ เพิ่นว่า หาที่สิ้นสุดไม่ได้ แม้แต่ภูเขาเวฬบรรพต เพิ่นว่า เป็นภูเขาทั้งลูก แล้วก็ยกให้ผู้เดียวก็ยังบ่พอ เพิ่นว่า เกิดเป็นทองเป็นเงินขึ้นมาให้ผู้เดียว มันก็บ่พอใจดอก เพิ่นว่า คนเฮานี่ความโลภมันบ่พอจักเทื่อ เพิ่นว่า มีแต่มันโลภมากโลภา บาดนี้แม่ออกมาจำศีล บาดนี้มันลดความโลภลง มันอยากหลายๆ จนมันไปลักของผู้อื่น จนว่ามันโกงเอาของผู้อื่น ก็เพราะความโลภตัวนี้เป็นต้นเหตุ บาดนี้มาปฏิบัติ บาดกินข้าวเทื่อเดียว มื้อนี้ก็เป็นมื้อโฮมซื่อๆ ดอกกัน ผู้มามื้อแลงก็มี หยังก็มี ก็สิผู้ใดผู้บ่ได้เนาะ มื้ออื่นเนี่ยเอาคักๆ เด้ โอ้ย กินข้าวเทื่อเดียว ผู้ใดเฮ็ดได้หลายมื้อ ตัวใดแฮ่งดี เอาละ ลดความอยากลง ถึงเฮาสิได้มากินเทื่อเดียว เฮาก็มาฝึกเป็นบางครั้งบางเวลา ให้ความโลภของเฮานี่มันลดลง เพิ่นว่า โลโภ ธัมมานัง ปริปันโถ เพิ่นว่า ความโลภเป็นอันตรายต่อธรรมทั้งหลาย เพิ่นว่า ความโลภนั่นน่ะ มันเฮ็ดให้เฮาทุกข์ ไป มันอยากหลายๆ เพิ่นว่า พุทธเจ้าเพิ่นว่า ละความโลภด้วยการมักน้อยสันโดษ เพิ่นว่า มักน้อยสันโดษ แม่ออกเอ้ย คือกันกับแม่ออกมาจั่งซี้ล่ะ เฮามากินข้าวเทื่อเดียวเนาะ ความโลภเฮามันก็ลดลงมาซั่นตั๊ว มึงสิไปกินหยังหลายแท้ มึงสิมาสิอยากได้หลายแท้ ชีวิตของมึงนี่ก็กินเทื่อเดียวก็พออยู่ได้ ว่าซั่น ตั้งมันลดความอ้วนนำนั่น ความอ้วนมันขึ้นนั่น ไขมันมันขึ้น เฮามาลด มีศีลนี่มันก็ลดลงตั๊ว บัดนี้ความโลภเฮาก็ลดลง คันอยู่บ้านมีแต่อยากได้นะ แม่ออกเฮา อยากได้นั่น อยากได้นี่ สารพัด คันมาจั่งซี้มันก็ลดความโลภมันแล้ว ก็มานอนขี้ดิน มากินข้าวเทื่อเดียว มาภาวนาอยู่ บ่มีแนวสิโลภปานนี้ นอนอยู่ก็นอนอยู่ป่า สิมาโลภเอาป่ามันก็บ่เอาอีกเด้ บ่มีแนวอยากได้เด้บัดนี้ โอ้ย จะมันดีคัก หั่นล่ะ มาละความโลภนี่ ศีลเป็นจั่งซั่นล่ะ เอาละความโลภลงเด้อพี่น้องเอ้ย อย่าสิคิดหลาย นั่นแหละ มันก็ดีเนี่ย นี่ศีลข้อที่สองนี่คือว่าจะไม่โลภนะ จะไม่โลภ บ่โลภ จะมาละความโลภเด้ มารักษาศีลนี่ ข้อที่สอง อทินนาทานา เวรมณีนี่ จะไม่ลักของคนอื่น แต่ว่าก็ความโลภมันพาให้ไปลักของผู้อื่น บัดนี้เฮาก็เลยมาจำศีล บัดนี้เอาศีลนี่ละ ศีลเป็นข้อนี้ละโลภได้ ด้วยการมักน้อยสันโดษ ตามมีตามได้นะ บ่ได้ติดบ้านติดเรือนอิหยัง มันนอนภาวนาอยู่นำดงนำป่า โอ้ย สุดยอดนี่แม่ออก ใจเฮาก็ดีขึ้นมา นี่ข้อนี้ก็คือกัน สาม เพิ่นว่า อพรหมจริยาเวรมณี เพิ่นว่า บุคคลใดก็ตาม เพิ่นว่า ประพฤติพรหมจรรย์ ประพฤติพรหมจรรย์คือหนีจากบ้าน หนีจากเรือน หนีจากผัว หนีจากเมีย หนีจากความเป็นครอบเป็นครัวนะ คันอยู่เฮือนหลายมันก็มีความประพฤติพรหมจรรย์บ่ได้ มันอยู่ในเฮือน มันก็มีความห่วงความใยหลาย นั่นแหละ นั่นก็ฮัก ห่วงลูก ห่วงผัว ห่วงเมีย ห่วงเงิน ห่วงทอง ห่วงข้าว ห่วงของ ห่วงทรัพย์สมบัติ คันมาจั่งซี้ เฮาก็มาตัดความห่วง อย่าสิไปคิดถึงบ้านเด้อพี่น้อง ประพฤติพรหมจรรย์นะ เฮือนก็เอาไว้หั่นล่ะ อยู่พอมันพุ้นล่ะ ลูกก็เอาไว้หั่นล่ะ หลานก็เอาไว้หั่นล่ะ อย่าไปห่วงมัน มันสิตายก็ซ่างมัน มันสิเป็นหยังก็ซ่างนะ ตัดออกไปจั่งซั่นเด้ คันคือบ่ห่วงก็หัดบ่ห่วงนะ ประพฤติพรหมจรรย์คือบ่ให้ห่วงผู้ใด ให้ห่วงแต่เจ้าของ ให้เจ้าของนี่มันปกติ บ่ให้เป็นยึดมั่นถือมั่นห่วงใยอันใดๆ ทั้งสิ้น โอ้ย ไผเฮ็ดได้มันได้บุญหลายแท้เด้ คือกันกับพระจั่งซี้แหละ เพิ่นก็บ่ให้ห่วงหยังเด้ ห่วงตัดใย พระมาบวชนั่น อย่าสิไปคิดถึงแม่ อย่าไปคิดถึงพ่อ อย่าไปคิดถึงลูกถึงหลาน ถึงพี่ถึงน้อง ถึงทรัพย์สมบัติภัสถานบ้านช่องเงินทองไร่นาที่ดินทั้งหลาย มาประพฤติพรหมจรรย์คือบ่เอาหยังเลย บ่ให้ยุ่งเกี่ยวกับครอบครัว อยู่ให้ใจเฮาว่างๆ โอ้ ประพฤติพรหมจรรย์ได้บุญหลายเด้ คือกันกับแม่ออกมาจั่งซี้ โอ้ย สุดยอดเลยแหล้ว อย่าสิเป็นห่วงเด้อ อย่าสิไปสงสัยว่าจั่งซั่นจั่งซี้ อย่าสิไปห่วงนั่นห่วงนี่ อยู่ซื่อๆ เบิ่งแต่ใจเฮา มันสิเป็นห่วงนั่นห่วงนี่ อันห่วงนี่แปลว่ามันพรหมจรรย์มันด่างพร้อย อย่าไปห่วง อย่าสิไปโทรหากันนะ มันสิมีเรื่อง มีก็ปิดไว้โทรศัพท์นะ ปิดปาก ปิดหูสองข้าง ปิดตาสองข้างอีก ปิดปากเสียบ้าง จะได้นั่งสบาย มันว่า มาปิดนะ ปิดทวาร พระปิดทวารทั้งสี่ ทวารคือจั่งใด หนึ่ง ตาก็สองหน่วยนั่น ปิดไว้ คือบ่ได้ไปเบิ่งหยัง เฮามาจั่งซี้ เฮาบ่ได้เบิ่งหยังนี่ เบิ่งแต่ธรรมชาติ ปิดหูเสียบ้าง ปิดหูสองข้างเสียบ้าง ปิดหูนี่บ่รับสื่อสารหยัง นอกจากรับสื่อสารแต่ธรรมะ คือแม่ออกเฮ็ดจั่งซี้ ได้บุญหลายเด้ ปิดปากเสียบ้าง จะได้นั่งสบาย ว่าแต่ว่า บ่ค่อยเว้าหลายบาดนี้ โอ้ย จะแม่นสุดยอดคักเด้อเพียร อยู่สงบเบิ่งใจเฮาน้อ เฮาประพฤติพรหมจรรย์น้อ เฮาเป็นห่วงเป็นใยอิหยังน้อ เฮาก็มากำหนดรู้ใจของเฮา พุทโธ พุทโธ โอ้ย ได้อิหยังก็บ่คือได้สงบเด้อพี่น้องเอ้ย แม่นเฮาสิรวยปานใดก็ตาม มันก็บ่สงบดอก คันเฮามาประพฤติพรหมจรรย์จั่งซี้ มันสงบบาดนี้ ใจเฮามันก็ดี ซั่นพวกเพิ่นเฮ็ดไปจั่งซั่นล่ะ ประพฤติพรหมจรรย์เด้อ เฮ็ดให้ได้จั่งซั่นล่ะ ผู้ใดได้มาประพฤติพรหมจรรย์ ชั่วมื้อหนึ่งคืนหนึ่ง หรือ 3 วัน 4 วัน ดีกว่าผู้คนบ่ได้ประพฤติพรหมจรรย์อยู่ร้อยๆ ปี พันปี เพราะพวกนั้นจิตมันสิอยู่คือเก่า เพิ่นว่าพระพุทธเจ้า เฮามาประพฤติจั่งซี้ จิตเฮามันก็บันทึกไว้ บันทึกความสงบไว้ เฮาสิมาเห็นกิเลส มาเห็นตัณหา โอ้ย บ่แม่นธรรมดาเด้อ แม่ออกเอ้ย ให้ประพฤติพรหมจรรย์ละ ห้ามห่วงนั่นห่วงนี่เด้อ เบิ่งความห่วงความใยเฮาเด้ ลดลง ลดความรุนแรงของความห่วงความใยลง ละบ่ได้ก็ลดลง ซั่นล่ะ คันบ่ฮอดมื้อเมือ อย่าสะเมือเด้หั่น เขาว่าโง่แท้เด้หั่น ค่อยเมือดอก เพิ่นว่า นั่นฮอดพระโลวันที่ 6 ก็ได้ เพิ่นสิว่า นั่นแหล้ว มันจูงดังแล่น นั่นแหล้ว อยู่ไปจั่งซั่นล่ะ นอกจากขาเป๋ นอกจากเป็นลม หามเข้าโรงพยาบาล นั่นแหล้ว มื้อเช้าจั่งเข้าโรงดับจิต ตายย้อนจำศีล ว่าซั่นว่า โอ้ ข้อยสิเฮ็ดเจดีย์ให้ดอก กระดูกใส่ ตายย้อนจำศีลเด้ ตายเป็นโรคเก่ามาแต่ยามใดมันก็บ่เอาแล้ว มันสิตายอยู่ บ้า จั่งซั่น นี่ศีลข้อนี้ก็ดีเด้ อันแล้วตัดห่วงตัดใยคือประพฤติพรหมจรรย์ บาดนี้ไปอีก บาดมุสาวาทาเวรมณี เจตนาเว้นจากการพูด บาด บาปเกิดขึ้นจากการพูด บาดนี้ เฮานี่ก็มีศีลแล้ว ก็คือเฮาสิบ่พูดคำเท็จนะ ระวังปากเด้ มาอยู่จั่งซี้ ให้พูดน้อยที่สุด อย่าพูดคำเท็จ อย่าพูดคำส่อเสียด อย่าพูดคำหยาบ อย่าพูดสำราบเพ้อเจ้อ คำเท็จนี่ คันคนเว้าหลายมันจะมีตั๋วขึ้นมานำโลดเด้ นอกจากเทศน์เท่านั้นเด้ คันบอกกันหลายมันปัดตั๋ว บาดนี้ มันปัดตั๋ว มันก็ลวงนะ ปากเฮานี่ก็ได้ จักว่าเป็นจั่งใดล่ะ มันบ่ได้ฝึกได้หัด มาจั่งซี้ให้เว้าน้อยที่สุดเด้อ แม่ออกเด้อ จั่งซี้พากันเว้าหลายเด้ มันบ่สงบ คุยกันก็ได้อยู่ แต่ว่าอย่าสิคุยหลาย ซั่นแหล้ว คุยกันก็คุยเรื่องธรรมะเด้ อย่าสิไปเอาอันเรื่องการค้าการขายมาเว้าเด้ มันราคาเท่าใดก็ห้ามเอามาเว้าเด้ ขายอิหยังราคาใดก็อย่าจะฟ้าวเอามาเว้า ได้ยินอยู่บ่หู เฮ็ดไฮ่ยางก็ไว้หั่นล่ะ อย่าสิไปเว้าเด้ ยาง มันขึ้นมันลงก็ซ่างมัน ราคามัน บ่สน มันสิเป็นเพ้อเจ้อ ก็ยังว่ามาบวช ส่ำบวชเด้นี่ แม่ออกส่ำบวชเด้ บวช 4 มื้อ 5 มื้อนี่ โอ้ย สุดยอดเลย นี่พ่อออกมื้อนี้ส่ำบวช บวชจะเข้า บวชจำศีล สิแล้ว เฮาก็ระวังวาจา อย่าพูดคำเท็จ แล้วก็อย่าพูดส่อเสียด อย่าไปเว้าส่อเสียดเดียดฉันกัน ว่าพูดดีๆ เราจะไม่ยุยงส่งเสริมให้คนทะเลาะวิวาทกัน ศีลข้อนี้ก็บ่แม่นธรรมดาเด้ ผู้ใดเฮ็ดได้ ใจมันดีซั่นตั๊ว อย่าไปพูดคำหยาบคาย อย่าไปพูดมาก เขาเรียกว่าพูดเพ้อเจ้อ พูดเพ้อเจ้อนี่มันเว้าหลายเด้ คนเว้าหลายซั่นน่ะ หมู่นั่งสมาธิ หมู่กำลังสินอน เว้าอยู่ลวบๆ อยู่ ระวังเด้อพี่น้อง ผิดศีลเด้อ อยู่ไผอยู่มัน สงบเสงี่ยมนั่น อยู่ป่ายางนั่น อย่าสิโสกันเด้ หมู่สิอยากไล่ คันมักเว้าก็ได้ แต่ว่าให้หนีจากหมู่หว่าง 100 เมตรพุ้นเด้อ ไปอยู่เดี่ยวๆ ก็สิเป็น โอ้ เป็นแต่กว้างปะโลเว้ย สถานที่ก็ได้ บ่คับเลยบาดนี้ โอ้ ใจมันดีคัก ได้สงบคักเลย แม่ออกได้โอกาสดีแฮงก็ได้ ป่าก็เหมาะ ป่ายาง อันแล้วเฮาก็อยู่วิเวก ไปอยู่มันบ่คับกันเด้ อยู่นี่ อยู่ไกลๆ กันก็ได้ คันผู้ใดมักวิเวก อยู่ไกลๆ ก็ได้ คันบ่ย้านผีหลอก อย่าสิไปนอนจุ่มกันคักเลยเด้ อยู่ไกลๆ ก็ยังว่ามาธุดงค์นำเด้ ป้อย เฮาก็เฮ็ดไปจังซั่นล่ะ อย่าพูดส่อเสียด อย่าจะพูดคำหยาบสำหรับเพ้อเจ้อ เฮาพูดกัน เฮาก็พูดแต่ความจริง ก็หัดพูดอ่อนพูดหวาน พูดสมานสามัคคี พูดมีประโยชน์ พูดด้วยเมตตาอารี เล่าศีลให้ฟังหั่นว่า เขาสิว่ามันจำศีลประพฤติธรรม เฮ็ดจั่งใด เพิ่นสิว่าเฮ็ดจั่งซี้ล่ะ เฮาก็ภาวนาไป โอ้ย ม่วนแท้เด้ ใจดีๆ แม่ออกเฮา ระวัง อยู่กับเพื่อน อยู่คนเดียวระวังจิต อยู่กับมิตรระวังวาจา คันเฮาอยู่คนเดียวระวังจิตเฮามันสิปรุงสิแต่งไป อยู่กับมิตรระวังวาจา มันสิเว้าลวง สิเว้าหลาย หัดเว้าหน่อย พูดหน่อย ไป มาจำศีล มันจั่งเป็นฝึกเจ้าของ โอ้ย ดีเลย อันนี้ นี่ข้อหนึ่ง เขาเรียกว่าข้อมุสา ต่อมาก็ข้อสุรา บัดนี้ ศีลข้อสุรา สุรานี่แปลว่าของมึนเมา บัดนี้ เฮามาจำศีลก็สิบ่ได้กินตัวสุรา นั่นแหละ ของมึนของเมาอย่าไปกิน สูบยาก็ห้ามสูบเด้ ซุมพ่อออกซุมนี่ ไผละพกยามานำ ใส่ปัดปุกหวนปุกหวนเนี่ย ก็ยาเสพติดเด้นั่น ห้ามแท้ๆ นี่เขาว่าเมรยะมันอ่อน ห้ามสูบว่าน สูบยา สูบหยังก็ตามนะ สูบ ห้ามพกมาอีก อย่าไปหลอยสูบ ยังว่ามาฆ่ากิเลส นั่นคนมันก็ติดยาเสพติดนั่นแหละ คนคู่มื้อมันติดยาเสพติดหลาย เป็นหยังจึงติด มันบ่ระวัง เทื่อก็ไปสูบยาเมาของฉันแล้ว สูบยาซอง ออกจากยาซองก็ไปสูบยาบ้า ออกจากยาบ้าก็ไปสูบกัญชา ออกจากกัญชาก็ไปสูบกาว ลูกหลานเฮาคู่มื้อมันบ่สำรวมเนี่ย มันบ่สำรวมความมึนเมานะ คือได้อิหยังก็เฮ็ดไปโลดนั่น มันอยากอิหยังก็ตอกโลด โอ้ย จั่งแม่นชั่วซ้ำนำมาก่อน ในคนคู่มื้อนี้ก็ได้ มันบ่เบิ่งเจ้าของนะ มันบ่มีศีล เอาแม่ออกมีศีลนี่ โอ้ย เป็นตาได้บุญหลายเว้ย พ่อออกเฮาก็ได้ อยู่ปกติ อันเนี้ย แต่ว่าตอนสินอน อันนี้อย่าไปดึกกาแฟเด้ ห้ามกินกาแฟเด้ มันคือผีหลอกตั๊ว นอนอยู่ป่า มันคือผีมาอำตั๊ว ตะกี้แท้กาแฟละอำ นอนป่ามันต้องนอนเป็นเวลา เวลาเพิ่นพาให้นอน เฮาก็นอน เวลาตื่นก็ตื่น ซั่นแหล้ว ดีซั่นแหล้ว เฮาอย่าจะไปเสพยาเสพติด บัดนี้ ซั่นแหล้ว สุราเมรัย ถึงเฮาอยู่บ้านก็คือกัน ออกจากนี่ เฮาฝึกอยู่นี่ได้ เฮาก็ไปฝึกอยู่บ้านเฮานำ จั่งซั้นแหล้ว ศีลอุโบสถเฮา ศีลแปดเฮา เฮ็ดไป มันใจดีเด้ แม่ออกเฮา ใจดี แล้วมันเอาขอสุรา ต่อมากับวิกาลโภ บัดนี้ วิกาลโภนี่ก็คือกันเด้ เฮาบ่ให้กินข้าวตั้งแต่เที่ยงไป อันแล้วเฮากินข้าวเทื่อเดียว กินอิ่มๆ แล้วเอาอาหารเฮาก็ไปกินโดยความสำรวม กินให้มันกินครั้งเดียว จั่งแนว แล้วเฮาก็สำรวมการกินตัวนี้ คนเฮามันบ่สำรวมการกินเนี่ยล่ะ คือกันกับเฮาเป็นฆราวาสนั่น กินจับกินแจบ กินบ่เป็นกิจจลักษณะ บ่เคยอดนั่น อยากหยังก็กินสะกินซ้าย กินจนว่ามันเกินนะ มันส่วนเกินมันหลาย มันติดในรสอาหารบัดนี้ มันแซ่บ ว่าซั่นว่า อยากอันใดก็พากันซื้อมากิน กินไปกินมาบัดนี้ ความแซ่บทำพิษบัด เกิดเป็นโรคนี่นะ คือกันกับเฮากินอิหยังเกินๆ นี่มันสิเป็นโรคบัด กินข้าวหลายมันก็เป็นโรค คือกันเด้ คือกันกับเฮากินอาหารนี่ กินหวานเกินไปมันก็เป็นโรคเบาหวาน กินมันเกินไปมันก็เป็นโรคไขมันอุดตันเส้นเลือด กินเกินอัตราบัดนะ มันก็ย่อยบ่เบิดบัด เพราะเป็นโรคอ้วน นี่มันโรคอิหยังตัวหยังแล้ว เป็นไปเบิด ย้อนกินเป็นต้นเหตุ เทื่อมันกินข้าวหลายโพด กินข้าวหลายเทื่อโพด บัดนี้มาลดความอ้วนเท่านั้นตั๋ว ผู้ใดอ้วนๆ สิถืกอยู่ดอก กินเทื่อเดียวก็อ้วนอยู่เด้ มันเอาหลาย ก็อย่าเที่ยวหลายเด้อพี่น้อง เอาส่ำอิ่มเด้อเด้อ เอาอาหารก็เบิ่งแน่เด้ อย่าสิกะว่าให้หมดพอดีเด้อ เหลือก็เหลือน้อยๆ เอาไป สองพูดพุ้น บัดกิน บัดกินผู้เดียวนั่น โอ้ย เวรหาหอยเด้อบัดนี้ นี่กินไปเนี่ย มันทำท่าสิบ่เบิดนี่ โอ้ย เหลียวหน้าเหลียวหลัง จิแม่นอยากทานบัดนี้ มันเป็นเองเด้ อย่าว่าก็กินพออยู่ได้เด้อ ก็บ่แม่นขี้ถี่ดอก เอาให้อิ่มหั่นล่ะ แต่ว่าจะสิเอาให้เหลือหลายจั่งซี้นะ สิบอกไว้ คันมันเหลือมันก็ทุกข์อีกเด้ โอ้ย กูนี่ก็โลภพะโล้เว้ย เอามาก็บักหลายหนึ่ง เหลือบักหลายหนึ่ง เพิ่นว่า ทุกข์อีกเด้ กินเทื่อเดียวก็ยังทุกข์อยู่เด้ มาปฏิบัติ คันเฮ็ดเหลือหลาย บัดนี้มันเป็นเองมัน ไป เฮาก็กินเทื่อเดียวบัดนี้ เพิ่นว่าวิกาลโภชนา เราจะไม่ เวรมณีสิกขาปะทัง เราจะไม่กินอาหารในเวลาวิกาล คือยามมื้อแลง กินตั้งแต่นั้นละ น้ำปานะเพิ่นเลี้ยงหั่น แซ่บก็กิน บ่แซ่บก็อย่าสิกิน เพิ่นบ่ห้ามอิหยังนั่นน่ะ อยากก็กินไป แต่ว่าสิให้ถืกใจเฮาบ่ได้เด้ ข้าวต้มกระเจี๊ยบ โอ้ย เป็นหยังคือบ่ต้มอันนั้นเนาะ ระวัง อย่าไปเว้า กินโลด ปิดสถานีลูกเดียว แซ่บ โอ้ย จะแม่นหวาน อย่าไปเว้า คันมันหวานกินน้อยๆ เฮาก็เซยอยู่คือพระอุเบกขานั่นตั๋ว หัดอุเบกขา บ่ยินดี บ่ยินร้ายในรสอาหารหวานคาวหยัง กินแต่พออยู่ได้ เอาแม่ออกมาจำศีลจั่งซี้ โอ้ย ได้บุญหลายแล้ว ทำใจเที่ยงๆ หิวข้าวมันสิคึดฮอดข้าวซะแล้วเนาะ น้ำลายแตกผากๆ แต่มันนานแจ้ง มันสิว่าซะแล้วเนาะ อื่นนี่ละ กูสิเอาคักๆ ว่าติ เอาไปบักหลาย มันกินบ่หมดแน่ ทุกข์คักๆ อีกแล้ว ว่าสิว่าซะแล้วว่า มันเป็นตั๋ว จั่งว่าอาตมาสอนพระสอนเณร ลางเทื่อมันก็เอาลวง ไผกินบ่เบิดบ่ได้ เอาแต่ว่าลางเทื่ออาตมาว่า มันก็ฝึกยากเติบอยู่เด้ แต่ว่าแม่ออกสิฝึกง่ายกว่าครูบาอยู่ดอก ว่าพื้นครูบาดอก เว้าแนวนี้ก็ได้ แม่ออกคือสิบ่โลภดอก มาเฮ็ด 3-4 มื้อหนึ่งสิบ่จักโลภดอกเนาะ ยังอิ่มมาแต่เฮือนอยู่เนาะ เมือนี่นะ กูสิมาตอกเตี๋ยวคักๆ เบิ่ง สิว่าซั่นล่ะว่า อย่าสิคิดเรื่องกินเด้ มาภาวนาอยู่นะ บางคนก็นั่งไปน้ำลายแตกโยดโยดออก มึงละ เพราะว่า แนวกูมัก เพิ่นว่า เนี่ยก็โลภเด้ แม่นบ่กินก็ซ่าง แต่ว่าเจ้าไปหาคิดเรื่องกินบ่ได้เป็นเด็ดขาด สิมีอยู่ดอกกันส่งนี่ ซุมสิหนุ่มๆ นี่จักหน่อยนั่นเว้ย นั่นก้นมานั่น มึงละ เพราะว่าตั้งแต่ฮอดมื้อกูเมือ มึงละ เพราะว่า ไปนั่งอยู่ร้านเตี๋ยวพุ้น ซดตั้งสามถ้วยสี่ถ้วย โอ้ย ท้องดีเบิด ว่าติ ทุกข์ซ้ำบัดนี้ เป็นตัว อันนี้สิไคอยู่ดอก บ่มีโรงทานเนาะ โอ้ย บ่เป็นตาเงิดดอก เม็ดจีรี อันเนี้ย สงบปานหยัง เฮ็ดไป เอาเรื่องกินเด้อ ไม่ออกเด้อ ก็สำรวมไปจังซั่นล่ะ หมู่แต่เฮาเจ้าข้อยเอ้ย กินตามมีตามได้ ใจมันจังสงบ ไปกินหลายมันอึดอัด ปฏิบัตินี่ เฮาก็มาเฮ็ดสามมื้อสี่มื้อหนึ่ง เฮาก็เฮ็ดให้มันสิดีๆ ซั่นแหล้ว มันได้บุญหลายเด้ พุ้นน่ะ บาดเมือพุ้นมันจังคือดีใจย้อนหลัง บ่ทันเมือมันก็ดีใจย้อนหลัง มันว่ามันได้มาฝึกมาหัดนะ ป๊าย แม่ออกก็ใจดีซั่นแหล้วเว้ย อันเนี้ยมันน่ะสิได้ไปสวรรค์ชั้นฟ้าพุ้นแหล้ว คันตายไปก็ได้ นี่ข้อหนึ่ง บาดนี้เพิ่นเรียกว่าวิกาลโภ ข้อต่อไปเพิ่นเรียกว่า ภาษาเพิ่นเรียกว่า นัจจคีตวาทิตวิสุงคทัสสนามาลาคันธวิเร ปานะธารณา นัจจคี นั่นเพิ่นว่า บ่ให้ขับร้องฟ้อนรำ ดนตรีอันเป็นข้าศึกแก่กุศล เฮาอยู่บ้านเฮาก็ฟังแต่เรื่องละเล่นนั่นนะ มันบ่เกิดปัญญา มาเบิ่งใจเจ้าของบาดนี้ เห็นบ่ เฮาว่าขับเองก็ดี ให้คนอื่นขับก็ดี ร้องเองก็ดี ให้ผู้อื่นร้องก็ดี อันเป็นข้าศึกแก่กุศล เพิ่นว่า กุศลคือปัญญา คือกันกับลูกหลานเฮา มันติดละคร ติดขัด ติดเรื่องขับร้องฟ้อนรำประโคมดนตรีนั่นนะ ดังอยู่ตึงตัง ตึงตัง มันบ่แม่นสิเกิดปัญญาอีหยังเด้นั่น บ่เกิดปัญญา แม่ออกเฮา เอาเฮาก็บ่ฟังละ ปราศจากละ บ่ได้ดูการละเล่นอิหยัง คันเฮาอยู่เฮือนน่ะ มันก็มีเด้แนวเบิ่งโทรทัศน์ เพราะว่าเบิ่งละคร เพราะว่าฟังเพลง เพราะว่าเบิ่งไป เบิ่งแล้วก็แล้วไปจั่งซั้นนะ ก็บ่ได้มีปัญญาสิแก้ไขอิหยัง บัดนี้เฮามาลดการละเล่นลง บัดนี้เฮาอยู่สงบ คือแม่ออกมา จะไม่ขับร้องฟ้อนรำประโคมดนตรีอันเป็นข้าศึกแก่พระกุศล ผู้ใดสิมาร้องเพลงอยู่นี่เนาะ บ่มีดอก เว้าบ่ได้เด้ ในเครื่องคู่มื้อนี้ก็ได้ โทรศัพท์นี่ก็เปิดฟังเพลงได้เด้นั่น สถานีวิทยุหลายๆ อย่าสิไปฟังเด้ ได้ยินอยู่บ่ หูนั่น ปิดไว้ สื่อสารนั่น อย่าไปว่ารับฮู้รับทราบใดๆ ทั้งสิ้น ปิดหูสองข้าง ปิดตาสองข้าง ปิดปากเสียบ้าง จะได้นั่งสบาย ว่าจั่งซั้น มันได้เบิ่งเจ้าของ ลดความอยากลง มันอยากดูการละเล่นต่างๆ บ่แม่นธรรมดาเด้ สื่อสารเขาเฮ็ดมาคู่มื้อนี่ ออกจากนั้น สถานี คือกันกับโทรทัศน์จั่งซั้นน่ะ ตั้งเท่าใดช่อง กดไปหาเบิ่งช่องนั้นช่องนี้ไป ก็บ่มีประโยชน์อิหยังล่ะ มันเป็นเรื่องจั่งซั้นล่ะ เอา เฮามาเบิ่งเจ้าของบัดนี้ เฮาสิบ่ได้ขับร้องฟ้อนรำละ มาอยู่สงบ ประโคมดนตรีเป็นข้าศึกแก่กุศล หรือมาลาคันธวิเล มันอยู่ต่อกัน มาลาคันธวิเลปานะธารณมณฑนะ แม่ออก บ่ พ่อออกเฮาสิบ่ได้มีการแต่งเนื้อแต่งตัว สินะ อยู่แบบว่าบ่ให้มีกังวลนำเรื่องแต่งตัว เฮาก็นี่แหล้ว แต่งตัวธรรมดา บ่ได้ประดับตกแต่งด้วยรูปไล้ด้วยห้องเครื่อง หรือทัดทรงดอกไม้ หรือลูบไล้ด้วยเครื่องหอม เครื่องย้อม เครื่องทา เฮาอยู่เฮือนเฮาก็อันเมาแต่แต่งตัวก็ได้นะ เมาตั้งแต่เรื่องสวยงามซะ เว้าง่ายๆ ความสวยงามมันเฮ็ดให้เฮาก็ปึกเฮาหนาไปเรื่อย แล่นนำความสวยงามบัดนี้ ยากนำแต่เรื่องแต่งตัวบัดนี้ เยี่ยงตั้งแต่กระจกอยู่เมื่อยไวๆ อยู่ ใจเฮามันก็เลยบ่สงบ ย่อมเรื่องแต่งตัวบัดนี้ แม่ออกมันแฮ่งมักแต่งตัวบัดนี้ ทาปากเขียนคิ้ว ทาแป้งแต่งตัว จั่งว่ามันบ่ได้บรรลุธรรม ย้อนจั่งซี้ก็มีเด้ มันมีแต่ความกังวล ตั้งแต่เรื่องแต่งเนื้อแต่งตัว แต่งปานใดมันก็พอปานนั้นล่ะ บัดนี้เฮาก็มาแต่งใจของเฮาบัดนี้ แต่งใจของเฮา แต่งกาย แต่งวาจา แต่งใจ บ่แม่นว่าสิไปแต่งแต่ของภายนอกเด้ เฮาก็มาแต่งกายของเฮาให้มันปกติ ให้ตั้งในศีลในธรรม มาแต่งวาจาของเฮาให้มันปกติ ตั้งอยู่ในศีลในธรรม มาแต่งใจของเฮา บ่ให้มันเกิดโลภ เกิดโกรธ เกิดหลงเนาะ นี่แหละเพิ่นว่ามาแต่งนิสัย แต่งจิต แต่งใจ ของภายนอกเอาไว้ซะก่อนนี่ล่ะ ใส่ชุดขาวส่ำนี่ก็พอแล้ว มันก็สุดงามแท้เด้นี่ คนจำศีลนี่มันบ่หาแต่แต่งตัวโก้อิหยังดอก แต่งส่ำนี่มันก็งาม มันงามนิสัยพุ้นนี่ คนจะงามงามนิสัยใช่ใบหน้า คนจะสวยสวยจรรยาใช่ตาหวาน คนจะแก่แก่ความรู้ใช่อยู่นาน คนจะรวยรวยศีลทานใช่บ้านโต เอาเฮามาแต่งจิตแต่งใจของเฮา คนคู่มื้อก็หลงตั้งแต่เรื่องทางนอกนั่นล่ะ แต่งตั้งแต่ของภายนอก ของภายในมันบ่แต่ง ใจบ่แต่ง มันก็บ่ต่างอิหยังดอก มันคือกันกับบักเดื่อนั่นแหละ บักเดื่อนี่มันงาม สุกก็งาม แต่ว่าแกะเข้าไปทางใน มีหอนมีหมี่นั่นแหล้ว อันแล้ว เพิ่นว่าบักเดื่อ เกลี้ยงแต่ทางนอก ทางในเป็นบักเดื่อ เพิ่นว่า คันคนแต่งแต่โตนี่ มันบ่คือดังเสื้อขนุนหมี่หน่วยหนาม ว่าซั่นว่า บักหมี่บ่ได้แต่ง แต่ว่ามันหังกินได้ ผ่าบักหมี่ออกบางทีดอก กินมันก็หวานจ่อย บักเดื่อนี่ไป โอ้ย งามเท่าใดหน่วยมัน เพิ่นว่าคนบ่มีศีลมีธรรมนี่ก็สิส่ำบักเดื่อ แต่งแต่ทางนอกนะ งามอยู่ซั่นแหล้ว แต่ว่าหังจะฮ้ายไวๆ โกรธก็ไว โลภก็หลาย จังจังโตยัง อารมณ์บ่เป็นปกติ เอาแม่ออกถือกันละ อย่าสิแต่งมันได้เถาะทางนอก แต่งทางในใจเฮาเนาะ พระพุทธเจ้าเพิ่นว่า คนไม่ปฏิบัติ ไม่ได้แต่งจิตแต่งใจ เพิ่นว่า บ่ได้แต่งกายวาจา เหมือนทารก เพิ่นว่า เขาจะมีอายุอยู่ 100 ปีก็ตาม แต่นิสัยใจคอเขาเนี่ยเปื้อนเหมือนกับทารก เพิ่นว่า เมื่อเขาตายไปย่อมไปตกนรกอีก เพิ่นว่า เอาเฮานี่ใจมันใหญ่ๆ ล่ะ แต่งไป แต่งกาย แต่งวาจา แต่งใจของเฮา เอาศีลเฮานี่ล่ะแต่ง อันนี้ก็ดีอยู่เด้ บัดนี้ก็ข้อสุดท้ายบัดนะ อุจจาสยนะ มหาสยนะ เวรมณี เจตนาเป็นเครื่องเว้นจากการนอน นั่งนอน หรือที่นั่งที่นอน ยัดด้วยนุ่นและสำลี ที่นอนก็เป็นเหตุบัดนี้ เอาเข้าคักๆ นอนคือกันกับเฮาอยู่เฮือนจังซี่แหล้ว อยู่บ้านเฮานอนฟูกพุ้นแหล้ว เปิดแอร์ใส่พุ้นล่ะ เปิดพัดลมใส่ จะมันเย็นสบาย ว่าซั่นว่า แต่ว่าคนนอนดีนี่บ่แม่นสิเกิดปัญญาเด้ มันหมดปัญหาแล้วนะ แต่ว่ามันหังใจมันอันที่มันติดสุขบัดนี้ ติดสุข คันบ่ได้จังซั่นเพิ่นก็ทุกข์อีกเด้บัดนี้ จังว่าพระพุทธเจ้าเพิ่นว่าให้มานอนอยู่ที่ป่อนๆ ให้ถือธุดงค์ซั่นแหละ ถือธุดงค์คือนอนป่า อยู่โคนไม้เป็นวัตร อยู่ที่ป่าเป็นวัตร คือแม่ออกมาจังซี่เนี่ย บ่ได้นอน นอนอยู่กับขี้ดิน นอนแบบสมถะ มันก็บ่ติดในความนอนบาดนี้ มันก็ระวังเนื้อระวังตัว มันบ่ได้เอาความสุขในการนอน มันเลยเกิดปัญญาบาดนี้ กิเลสตัณหาเกิดขึ้น มันก็ฮู้ อันนั้นมันเป็นตัณหาเลยเด้ เรื่องที่อยู่ที่นอนมันเป็นตัณหาเลย โอ้ย มันติดสุขบัด ติดล่ะ ว่าถ้ามันสุขหนีบัดทุกข์อีกบัด เฮามาอยู่จังซี่ล่ะ เห็นบ่ พระพุทธเจ้าเพิ่นเคยอยู่หอปราสาทราชวัง เพิ่นออกบวชเพิ่นก็มานอนป่าจังซั่นล่ะ พระคือกัน พระเพิ่นสิเบิดกิเลสตัณหา เพิ่นก็นอนป่าเด้ นอนป่าเพิ่นหัดธุดงค์ นอนป่านี่มันบ่ประมาท เพิ่นว่า มันสิมีความระมัดระวังสูง อย่างหนึ่งมันก็ระมัดระวังย้านงูมา หรือว่าย้านขี้เข็บแมงงอดมา หรือว่าย้านสัตว์เลื้อยคลานมาหาเนาะ มันก็ภาวนา ลางเทื่อมันก็มีแนวมาปลุก เป็นพวกสัตว์สาวาสิ่ง เป็นปวกเป็นมดไป แต่ว่ามันก็อยู่ร่วมกันกับปวกกับมดนั่นแหล้ว นั่นแหล้ว สัตว์โลกทั้งหลายมีความเกิดแก่เจ็บตายเนาะ นำกันทั้งหมดทั้งสิ้น เฮาก็มาปลงนะ มาปลงสังขารนำ เอาสักวันหนึ่งกูก็จะต้องตายไปเนาะ ว่าจั่งซั้นแหล้ว กูจะต้องนอนทับซึ่งแผ่นดิน นั่นแหล้ว นิรัตถัง หาประโยชน์มิได้เนาะ กูนี่ก็สิได้ตายจากเป็นดินเป็นน้ำเป็นลมเป็นไฟอยู่เนาะ ว่าซั่นครับ มาพิจารณาอยู่หม่องมันจั่งซี้แหล้ว แม่ออกเฮาภาวนา หม่อมคืนบ่เนาะ กูว่างั้นแหล้ว ตายใส่ป่ายางซะเนาะ ว่างั้นแหล้ว คันตายอีหลีนี่ ผู้กรีดยางนี่สิกรีดหรือบ่กรีดผู้แถวนั้นเนาะ มันก็สิเป็นตาอยากหัวเนาะ กรีดยางไปยืนขาวจึงเพิ่งใส่ โอ้ย ย้านได้ขายอยู่ ไฮ่ยาง ออกกำนัน ขายให้วัดเด้อ เว้าหยอกเพิ่นซั่นละว่า คือสิเป็นตาอยากหัวเนาะ แม่ออกเฮาก็มานอน มานอนจั่งซั้นล่ะเด้อ นอนใจดีๆ นั่นแหละ คันเฮานอนขี้ดินบัดนี้ เฮาบ่ยึดมั่นในที่นอนบัดนี้ ไผสิไปยึดมั่นในอันใบไม้ นอนอิ่มมันก็ลุกนั่นแหละ เฮาลุกขึ้นมา เฮาสิทำเพียรเนาะ ว่าจั่งซั้นน่ะ เฮาสิกำหนดรู้พุทโธ พุทโธไปจั่งซั้นนะ โอ้ย มันก็ได้บุญเด้ อยู่บ้านเกิด 100 ปีก็บ่ได้เฮ็ดเด้ นั่นพี่น้อง เฮ็ดไปให้มันสงบ คนก็บ่หลายจั่งซี้ โอ้ย ม่วนเท่าใด มันเป็นประวัติศาสตร์ตั๊ว ประวัติศาสตร์บันทึกไว้ในใจเฮาเนาะ เฮาได้ไปปฏิบัติธรรมนำเพิ่นเนาะ 4 คืน 4 วันจั่งซี้ เฮาคือใจเฮาก็ดี ย้อนหลังเนาะจั่งซี้ โอ้ย เฮาได้เฮ็ดดีมันเป็นจั่งซั้น คันเฮาเฮ็ดชั่วมันก็ทุกข์ย้อนหลังเด้ คือกันกับเฮาอยู่ในบ้าน เฮาบ่ได้มีศีลมีธรรม คิดไป มันก็ เฮาได้เฮ็ดผิดศีลผิดธรรม บ่มีศีลมีธรรม มันก็ทุกข์ย้อนหลังคือกันเด้ เอาเฮามานอนจั่งซี้ล่ะ หัดปลง หัดปล่อย หัดวาง สิบ่เอาความสุข เฮาบ่มีแนวสิเอาแล้ว มานี่ ทรัพย์สมบัติเฮาก็บ่มี หม่องเฮาอยู่นี่เป็นของเพิ่นเบิด เฮาก็เลยอยู่เป็นปกติบัดนี้ จิตใจเฮาก็พุทโธ พุทโธ พุทโธ ซุมนั้นมันติดเสียง กำลังตึงตัง ตึงตังขึ้น มันกวนจะได้ทัน เอา ช่างมัน เนี่ยก็ซุมหนึ่ง ซุมบ่มีศีล แล้วก็ว่าไป เฮาได้มาปฏิบัตินี่ก็โชคดีนะ บัดนี้เฮาก็หัดปล่อยหัดวางจิตใจเฮาเนาะ ว่าซั่นนะว่า เฮาสิบ่ยึดมั่นถือมั่นอิหยัง เฮาสิบ่ห่วงบ่ใยอิหยังเนาะ ที่อยู่ที่นอน มันสิแม่นมันป่อนๆก็ซ่าง แต่ว่ามันเฮ็ดให้ใจเฮาสงบ ได้อะไรก็ไม่เหมือนได้สงบ พุทธเจ้าเพิ่นเปรียบเทียบไปว่า ดูก่อนภิกษุทั้งหลาย เพิ่นว่า เมื่อพวกเธอทั้งหลาย เพิ่นว่า ไปนั่งอยู่ที่ใบไม้ เพิ่นว่า เอาใบไม้เป็นที่รองนั่ง แต่พวกเธอเนี่ยทำจิตให้สงบ ใบไม้ที่เธอรองนั่งกลายเป็นของทิพย์ขึ้นมา เพิ่นว่า เป็นของทิพย์ ที่นอนใดก็ตามที่พวกเธอไปนอนไปภาวนา จะเป็นหญ้าก็ตาม จะเป็นใบไม้ก็ตาม เมื่อเธอทำจิตให้สงบ หญ้าหรือใบไม้นั้น เพิ่นว่า เป็นของพรหมขึ้นมาเลย เพิ่นว่าเป็นของทิพย์ขึ้นมา ของทิพย์คือมันมีความสุขความสงบจั่งซั้นนะ แม่ออกเฮา เพิ่นว่าอยู่ที่ไหนก็ตาม เมื่อจิตเธอสงบ ที่นั่งที่นอนจะกลายเป็นของทิพย์ขึ้นมาเลย เพิ่นว่า เธออย่าไปคิดว่าอยู่ที่โอโถงโออา หรือที่ใดๆ ถ้าจิตเธอไม่สงบ สถานที่ใดที่เธอไปนั่งก็ดี เป็นกุฏิวิหารสวยงามก็ตาม หรืออยู่ที่ใดก็ตาม ถ้าจิตเธอไม่สงบ ของนั่นก็กลายเป็นที่เร่าร้อนขึ้นมา เพิ่นว่า เหมือนว่าเรานั่งแผ่นไฟ เหมือนกับเรานั่งกองไฟ เพิ่นว่า ถึงสิเป็นของสวยของงามก็ตาม แต่กระทั่งจิตเรามันเร่าร้อน ที่นั่งนั่นก็เหมือนว่าเป็นของทำให้ร้อนเหมือนกับนรก เพิ่นว่า แม่ออกอยู่ป่านะ โอ้ ปล่อยวางอีกเนี่ย มันแต่มันร้อนว่านอนไปจั่งซั้นล่ะ กำหนดพุทโธ พุทโธไป ให้ใจเย็นๆ อันแล้ว อย่าไปคิดห่วงคิดใยเด้ ปล่อยวาง กูนี่มาอยู่จั่งซี้ ถือว่ามา ไม่มีใครทั้งนั้น ว่าซั่น นึกว่ามาอยู่คนเดียว กูมาเกิด กูก็มาคนเดียว กูมาปฏิบัติธรรม กูก็มาพิจารณาว่า ต่อไปกูก็จะไปคนเดียว มีความตายเป็นเบื้องหน้า ก่อนที่จะลาโลกนี่ กูจะต้องปฏิบัติธรรมแล้ว เพื่อจะได้บุญได้กุศล อันเดียว ตายไปก็บ่ตกมานรกเด้ คนปฏิบัติธรรม ปฏิบัติศีล ปฏิบัติธรรม ชั่ววันหนึ่งคืนหนึ่งก็ยังได้ไปสวรรค์ได้ เพิ่นว่า อันแล้วมาปฏิบัติคือไม่ออกไปสวรรค์ได้เด้ บางคนเขาก็จำศีลจั่งซี้นะ จำศีลมื้อเดียวหนึ่ง จำศีลมื้อเดียวก็ได้บุญเด้ อันเนี้ย เพิ่นว่าบุคคลใดน้อ จำศีลมีเจตนาสูง คือบางคนเขาบ่หลาย แต่เขาจำศีลอุโบสถมื้อเดียวหนึ่ง มื้อเดียว เขาก็จำศีลอุโบสถชั่ววันเดียว วันเดียว ปรารถนาเป็นเทวดาชั้นต่ำก็ได้ ถ้าเกิดเป็นมนุษย์ เป็นลูกเศรษฐี หรือเป็นพระราชามหากษัตริย์ก็ได้นะ แต่คันได้สมาธินำบัดนี้ ปรารถนาไปเกิดพรหมโลกก็ได้ สวรรค์ชั้นใดก็ได้ เฮามาฝึกทั้งสองอย่างนะ มา หนึ่งก็มานั่งสมาธิร่วมกัน สองก็มาสวดมนต์ทำวัตรร่วมกัน เฮาก็มาปฏิบัติดีปฏิบัติชอบร่วมกัน เป็นกัลยาณมิตร สุดยอดเลยในชีวิตของเฮานะ ญาติโยมก็บ่หลาย บ่แออัด อยู่เย็นๆ โอ้ย บ่แม่นธรรมดา มีความสุขจั่งซั้นแหล้ว บ่สุขก็ซ่างมัน สอนเจ้าของบัดนี้ ก็ได้มาสอนเจ้าของนั่นล่ะ ครูบาอาจารย์ก็สอนซ่อย ฟังเทศน์ไปแล้ว เฮาก็ไปสอนเจ้าของจั่งซั้นล่ะ เพื่อกำหนดรู้อยู่ที่เนื้อที่ตัวเฮา อย่าไปคิดถึงบ้าน อย่าไปคิดถึงไผ คิดเอาสติมาอยู่ในปัจจุบัน เฮายืนเดินนั่งนอน เฮาก็มีสติ ให้ใจเย็นๆ พุทโธ พุทโธ ให้มันเข้าเลิกๆ จั่งซั้นแหล้ว คันเฮ็ดได้จั่งซี้นะ โอ้ย แม่ออกก็ได้กำไรอันแล้ว กำไรในชีวิตเนาะ ได้อะไรก็ไม่เหมือนได้ปฏิบัติธรรม เพิ่นว่า เสียอะไรก็บ่เท่าเสียศีลเสียธรรม เพิ่นว่าเป็นการเสียอันยิ่งใหญ่ เพิ่นว่า พุทธเจ้าเพิ่นว่า บุคคลใดก็ตามไม่มีศีลมีธรรม ตายจากศีลจากธรรม ชื่อว่าตายอันยิ่งใหญ่ เพิ่นว่า เพราะอะไร เพราะเขาจะต้องไปตกนรกอีก จะไปเป็นเปรตเป็นอสุรกายสัตว์เดรัจฉานหลายล้านปี แต่บุคคลเนาะ เพิ่นว่า มีศีลมีธรรม ถึงเขาจะตายไปแล้วก็เหมือนไม่ตาย เพิ่นว่า คือเฮารักษาศีลอยู่สินะ แม้นชีวิตของเฮาสิตายไปก็เหมือนไม่ตาย เพิ่นว่า เพราะอะไร เพราะเขามีศีลมีธรรม เขาย่อมไปเกิดสู่สุคติ เพิ่นว่า โอ้ มันธรรมดาเลย เกิดที่สุคติ โลกสวรรค์หรือมนุษย์ก็ได้นะ เอา แม่ออกโชคดีแล้ว พี่น้องเอ้ย อยู่เงียบๆ บางคนเขาก็จำศีลแล้วเขาก็ตาย ก็ไปสวรรค์โลดติ บางคนจำเคิ่งมื้อเอง จำเคิ่งมื้อก็ได้เป็นเทวดา พ่อออกหนึ่งจำศีลเคิ่งมื้อ จำศีลอุโบสถเคิ่งมื้อ ลาวมาบ่ทันก็สิคือแม่ออกมาจั่งซี้ล่ะ เขาเอาแต่เช้า ลาวพัดมาเที่ยงนี่นะ ลาวก็เอามาบาง เขาว่าจำศีลวันหนึ่งคืนหนึ่ง ลาวพัดมาเคิ่งมื้อจั่งซี้นะ ลาวมาเคิ่งมื้อ ลาวบ่จักนะ ว่าหมู่จำศีลนะ ก็เลยมาเฮ็ดนำหมู่ ก็เท่านั้นเอง จำศีลครึ่งวัน เราก็เลยตาย เพิ่นว่า ตายแล้ว ผู้ชายเด้ ตายไปเป็นเทวบุตร อยู่เมืองมนุษย์นี่นะ อยู่ใต้ฮ่มไทร อยู่ใต้ฮ่มไทร แค่นั้นเอง ลาวอยากได้หยังก็ได้ ลาวอยากได้อาหารหวานคาวหยังก็ได้ คนก็ไปบัด พวกพ่อค้าพาณิชย์ไป ไปจอดอยู่ ไปเข้าฮ่มไทร ลาวก็ อานิสงส์ของลาวจำศีล ลาวมีอาหารเนี่ย อาหารทิพย์ของลาวนะ ให้พวกพ่อค้าพาณิชย์กิน อิ่มอำสำราญ ไผก็มายกย่องว่า ก็ถามข่าวลาว เจ้าเป็นหยัง ข้อยเป็นเทวบุตรตั๊ว เป็นเทวบุตรเทวดา ว่าซั่นว่า ก็ถามข่าวๆ กัน เป็นหยังคือได้มาเกิดอยู่ร่มไม้ โอ้ย ข้อยจำศีล ว่าซั่น ข้อยจำศีลเคิ่งมื้อ ว่าซั่น แม่ออก 4 มื้อสิบ่ปะโถบ่ ได้ 4 มื้อจั่งซี้ ก็ให้มันได้เลยเด้อเว้ย จำศีล ลาวสิ เพียงแต่ว่าพวกท่านอยากอะไร ว่าซั่นว่า เพียงแต่ว่าลาวเดมือออกซื่อๆ อาหารก็มาโลด เต็มพระถาดมาโลด ว่าซั่นว่า คนน่ะก็ ลาวก็ได้กินได้ทาน ย้อนลาวเป็นอันนั้นมัน ลาวได้กินได้ทาน เพราะอาหารของลาวนั่นล่ะ ตายไปอีกบาดนี้ ไปเกิดสวรรค์ชั้นบักสูงหนึ่งบาด โอ้ย ทีแรกก็จำศีลมื้อหนึ่ง อ้นเคิ่งวันเท่านั้น ครึ่งวัน แต่เจตนาเขาเก่งเด้ ต้มตา เป็นตายร้ายดีปานใดก็บ่ยอมกินนะ บ่ยอมเฮ็ดผิดศีลสินะ เอาแม่ออก เอาดีๆ แล้ว นี่แหละเพิ่นว่าความสุข เพิ่นว่า สีลังอนุตตโร สีลังโลเกอนุตตโร ศีลเป็นเลิศในโลก เพิ่นว่า ศีลนี่มันสิเป็นเลิศในโลกนะ เป็นหยังจะเป็นเลิศเนี่ย ได้อิหยังก็บ่คือได้ศีลบัด ได้มีศีลมีธรรม มันก็เฮ็ดให้มีความสุขในปัจจุบัน สอง ตายไปแล้วไปสู่สุคติโลกสวรรค์ เพิ่นว่าพุทธเจ้า คนไม่มีศีลก็คือคนสิทุกข์ สิมีวิบากกรรมอันชั่วช้าเลวทรามไปข้างหน้า เพิ่นว่า คือกันกับคนบ่มีศีลห้าจั่งซี้แหล้ว มันก็ทุกข์จั่งซั่นล่ะ ทุกข์นะ มีชีวิตอยู่ก็เหมือนตาย เพิ่นว่า คนไม่มีศีลแม้จะมีชีวิตอยู่ก็เหมือนตายแล้ว เพิ่นว่า คนมีศีลแม้จะตายก็เหมือนไม่ตาย เพิ่นว่า เขาจะย่อมไปสู่สุคสวรรค์ เพิ่นว่า โอ้ มันธรรมดา เอา เฮาก็เฮ็ดไปจั่งซั่นล่ะ เฮามีศีลนั่นนะ ว่าลางคนเขาก็เฮ็ดไป เขาจำศีลอุโบสถครั้งพุทธกาล แม่ออกเอ้ย นางวิสาขาก็ดี อนาถบิณฑิกะเศรษฐี เขามาวันพระ เขามาจำศีล เขามา ตั้งแต่ 14 ค่ำ ก็ 15 ค่ำ 2 วัน 2 คืน มาแต่ 7 ค่ำ คือนางวิสาขาลาวบ่ส่วงลาว โอ้ย ลาวได้บุญว่าซั่น ให้ลูกน้องคนใช้ก็ให้จำศีล ตายไปเขาลาวขึ้นสวรรค์ดองแดงดองแดงเลย บุญเขาหลาย เขาได้ประพฤติศีลประพฤติธรรม เขาได้มาปล่อยมาวาง มาได้เข้าวัดฟังธรรม จำศีล เจริญภาวนา ฟังเทศน์ บุญอันหนึ่งคือบุญฟังเทศน์ คือแม่ออกได้ฟังเทศน์บัดนี้ อ้าว เฮ็ดไปได้ปฏิบัติพร้อม โอ้ย สุดยอดเลย เฮาก็ประพฤติปฏิบัติไป ออกจากนี้แล้วก็จั่งไปนอน สินั่งสมาธิต่อก็ได้เด้อ ตี 3 ก็มาอีกเด้อพี่น้อง อันแล้ว คันบ่เจ็บไข้ได้ป่วย ผู้ใดเป็นตาลุกบ่ขึ้นก็นอนอยู่หั่นล่ะ คันเฒ่าบิ่งว่าซั่น มานำหมู่บ่ได้ก็นอนท่าหมู่อยู่หั่นล่ะ เนี่ย จะให้เว้าไว้จั่งซั้นน่ะหว่า ก็สิบ่มีผู้ปานนั้นดอกเนาะ คันขี้คร้านน่ะทำท่าบิ่งบ่ได้เด้ นั่นเจ้าอย่ารวยเด้ ข้อยบิ่งแม่ใหญ่ ว่าสิว่าซั่นว่า ข้อยเป็นดม ว่าสิว่า นั่นขี้แท้ขี้คร้าน ผิดนั่นล่ะ เอามื้อนี้เด้อ ก็แนะนำเท่านี้ล่ะ เทศน์บ่หลายเด้ ให้แม่ออกไปทำเพียรบัดนี้เด้อ เอาให้ทุกคน ทุกคนล่ะ มาประพฤติปฏิบัติคราวนี้ ขอให้ได้บุญได้กุศลหลายๆ นำกันทุกคนนี่ล่ะ เป็นคนเขี้ยมคนงาม เป็นคนมีจรรยามารยาทดี เป็นคนมีศีลมีธรรมนำกัน ถือว่าเฮาได้มาพบปะกัน ได้ร่วมสุขร่วมทุกข์กัน ได้ประพฤติศีลประพฤติธรรมร่วมกันทั้งพระทั้งโยม ถือว่าเป็นอนุสรณ์ ทำให้จิตใจเฮาเยือกเย็นได้คือกัน เอา สุดท้ายนี้อาตมาขอให้ญาติโยมทั้งหลายทุกคน ทุกคน จงมีความสุขความเจริญทุกวิภาราตรีกาลเทอญ